ރަށުގެ ތަރައްގީއާ ގުޅޭ ސުވާލެއް ކޮށްލުމުން ޝަވިޔަނި މިލަންދޫ ކައުންސިލްގެ ނާއިބު ރައީސް ސައިފުއްލާ އުސްމާން ވިދާޅުވީ މިހާރު އާދެވިފާ މިތިބީ އާ ރަށަކަށް ކަމަށް. ތަރައްގީގަ މިލަންދޫއަކީ މިހާރު މުޅިން އާ ރަށެއް ކަމަށް ވިދާޅުވެ، ފަހަރަކު ކަމެއްގެ ތަފްސީލް ހިއްސާކުރައްވަން ފެއްޓެވި. ފުރަތަމަ ފެށީ ޒަމާނީ ފެންވަރަށް ހަދާފާވާ މަގުތަކާ ހިސާބުން. ތާރު އަޅާގެން ޒަމާނީ ފެންވަރަށް ރަށުގެ މަގުތައް ހެދުން ކައުންސިލްގެ ނާއިބު ރައީސް ސިފަކުރެއްވީ މިލަންދޫގަ މިހާތަނަށް ހިންގި އެންމެ ބޮޑު ޕްރޮޖެކްޓުގެ ގޮތުގަ. ރަށަށް އެންމެ މުހިއްމު، ރައްޔިތުންނަށް އެންމެ ފައިދާ ކުރަނިވި، އެންމެ ފަސޭހަ އެއް ޕްރޮޖެކްޓަކަށް މަގު ހެދުމުގެ ޕްރޮޖެކްޓް ވާނެ ކަމަށް ވިދާޅުވި. ފެނަކާގެ އާ އިމާރާތަކީ ރަށުގަ ހުރި އެންމެ ރީތި އެއް އިމާރާތް. އެތަން މުޅި ނިމި ހިދުމަތުގަ ބޭނުންކުރަމުންދާ ދިޔުމަކީވެސް މިދިޔަ 5 އަހަރުގެ ދައުރުގެ ތެރޭގަ ރަށަށް ލިބުނު ކުރިއެރުމެއްގެ ގޮތުގަ ކައުންސިލްގެ ނާއިބު ރައީސް ފާހަގަކުރެއްވި. ބޯހިޔާވަހިކަމަކީ ރައްޔިތުންގެ ކަންބޮޑުވުން އެންމެ ބޮޑު އެއް މައްސަލަ. އެ މައްސަލައަށް ހައްލެއް ހޯދުމަށް މިދިޔަ ދައުރުގަ ފެށި 50 ހައުސިން ޔުނިޓުގެ މަސައްކަތްވެސް ދަނީ ކުރިއަށް. މަސައްކަތް ނުހިނގާ އެއްވެސް ޔުނިޓެއް ނެތްކަމަށް ކައުންސިލްގެ ނާއިބު ރައީސް ވިދާޅުވި. އެ މަސައްކަތް ކުރަމުންދަނީ މަސައްކަތުގެ ތަޖުރިބާ ބޮޑު ފްލެކްސިން ޕްރައިވެޓް ލިމިޓެޑުން. އާ ބަނދަރެއްގެ މަސައްކަތްވެސް ދަނީ ކުރަމުން. ތިމާވެށީގެ ބޮޑެތި މައްސަލަތަކެއްވެސް ކުރިމަތިވެފާވާ މިލަންދޫގެ އެ މައްސަލަތައް ހައްލުކުރުމުގެ މަސައްކަތްވެސް ދަނީ ކުރަމުން. ރަށް ގިރުން ހުއްޓުވުމަށް ކުރަންޖެހޭ މަސައްކަތްވެސް ނުހުއްޓި ހަމަ ބާރަށް ކުރިއަށް އެބަ ދާކަމަށް ކައުންސިލްގެ ނާއިބު ރައީސް ވިދާޅުވި. މިލަންދޫއަކީ ކުޅިވަރުގެ ރަށެއް. ހަވީރުގެ ވަގުތު މިލަންދޫގެ ކުޅިވަރުގެ ހުރިހާ މައިދާނެއްގާވެސް ދެ ޖިންސުގެ ޒުވާނުންނާ ސްކޫލް ދަރިވަރުން އެކި ކުޅިވަރުތައް ކުޅުމުގަ ހަރަކާތްތެރިވަމުންދޭ. މިލަންދޫގެ ބޮޑު ފުޓުބޯޅަ ދަނޑުގެ މަސައްކަތް މުޅިން ނިންމާފި. ރޮސްޓްރަމްއާއެކު ލައިޓުވެސް ޖަހާ ދަނޑު ވަނީ ކައުންސިލާ ހަވާލުކޮށްފަ. ފުޓްސަލް ދަނޑަކާ ހޭންޑްބޯޅަ ކޯޓަކާ ވޮލީ ކޯޓެއްގެ މަސައްކަތް ކުރިއަށް ދާކަމަށް ކައުންސިލުން މައުލޫމާތު ދެއްވި. އެ މަސައްކަތްތައް ބާރަށް ކުރިއަށް ދާކަމަށް ވިދާޅުވި. މީގެ އިތުރުން ސްކޫލް ޕްލޭގްރައުންޑްގެ މަސައްކަތްވެސް މުޅިން ވަނީ ނިމިފަ. ކުޑަކުދިންގެ ޕާކެއް ތަރައްގީކުރުމުގެ މަސައްކަތުގެ މައިގަނޑު ބޮޑު ބައިވެސް މިލަންދޫގަ ވަނީ ނިމިފަ. އެތަނަށް ބޭނުންވާ ކުޅޭ ސާމާނު ގަތުމަށް ބަޖެޓުވެސް ކައުންސިލަށް ލިބިފާވާކަމަށް ކައުންސިލްގެ ނާއިބު ރައީސް ވިދާޅުވި. އެ ތަނުގަ ކުޑަކުދިން ކުޅެން އަޅާ ކުޑަ ދެ ދަނޑުގެ ޓާފްވެސް މިހާރު ހުރީ ރަށުގަ. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ހަމަ މި ނިމިދިޔަ 5 އަހަރުގަ ހަމަ މަސައްކަތްތައް މި މިލަންދޫގެ ރައްޔިތުން ހަމަ ބަލާގަންނަ ވަރަށް، ހިތްހަމަޖެހޭ ވަރަށް އެ މަސައްކަތްތައް ހުރީ ނިމިފަ. ދެން ބައެއް މަސައްކަތްތަކަކީ އެ މަސައްކަތުގެ ގޮތުން ވަގުތު ނަގާ ކަންތައްތައް ވީމަ ހަމަ އެ ކުރިއަށް ދަނީ މިހާރު. ކައުންސިލްގެ ނާއިބު ރައީސް ފާހަގަކުރެއްވި ގޮތަށް ބައެއް މަސައްކަތްތައް ހުރީ ހުއްޓިފަ. އެގޮތުން ހުއްޓިފައިވާ އެންމެ ބޮޑު ޕްރޮޖެކްޓަކީ ހޮސްޕިޓަލްގެ މަސައްކަތް. އެ މަސައްކަތް އަވަހަށް ފެށުމަކީ ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދެއް. ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ އަދި މަސައްކަތް ނުފެށި އޮތް ދެ ޕްރޮޖެކްޓެއް ވެސް އެބައޮތް. އެއީ ބޮޑު މިސްކިތެއް އެޅުމާ މިސަރުކާރުން މިލަންދޫ ރައްޔިތުންނަށް ވެފައިވާ އެއާޕޯޓްގެ ވައުދު. ކައުންސިލް ނާއިބު ރައީސް ވިދާޅުވީ ވީހާވެސް އަވަހަށް އެކަމުގަ ހަގީގީ ކުލަ ޖެހިގެންދާނެ ދުވަހަކަށް އުއްމީދު ކުރައްވާ ކަމަށް. މީގެ އިތުރުން ހުރިހާ ވަސީލަތްތަކާއެކު އިންޑޯ ކުޅިވަރު ކުޅެވޭނެ އިމާރާތަކަށް ޒުވާނުން އުއްމީދު ކުރޭ.